ไม่ว่าปี๋กระต่าย ปี๋มะโรงงูใหญ่ ก็ยังได้ปบได้ปะกั๋น ในรายก๋านปกิณกะแห่งธรรมะ ทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ อาตมาภาพตุ๊เจ้าวัดหนองตอง ดีใจ๋ สุขใจ๋ ตี้ได้นำเอารายก๋านปกิณกะธรรมะ มาอู้มาจ๋า มาเจรจาเอื้อแก่ญาติแก่โยม ต้านตังหลายได้ฮับฟังกั๋น แสดงว่าเฮาทุกคน ไม่ว่าโยมและตุ๊เจ้า ต่างก็มีบุญ ต่างก็มีกรรมดี เฮาจึงอยู่รอดมาได้ ผ่านป๊นมาได้ โดยผลแห่งความดี ผ่านมาจ๋นเถิงปี๋พุทธศักราช 2567 โยมก็มีบุญ อาตมาก็มีบุญ เฮาจึงอยู่ได้ตราบเต้าทุกวันนี้ แต่บ่ดีประมาทเน่อ ป้อออกแม่ออก บ่ดีประมาท บ่ดีทะนงตั๋วลืมตั๋ว ว่า โอ้ เฮานี่บุญนัก กรรมดีเฮามี ผ่านมาแหมปี๋ละ ปี๋นี้ก็คงไม่มีปัญหา คงจะผ่านไปได้ อย่าละ อย่า อย่า ญาติโยม สร้างบุญ สร้างกุศล สร้างคุณงามความดีไป เพิ่มบุญญาบารมีไป ท่านทั้งหลาย ก็จะได้สิ่งตี้เฮาปรารถนาได้ เอาละ ญาติโยมต้านผู้ฟัง จะปี๋ 66 จะปี๋ 67 เฮาก็ต้องไหว้พระรัตนตรัย สวดมนต์ ตั้งอกตั้งใจ๋ ถวายเป๋นพระชัยมงคล หรือพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ท่านนั้น ได้ทรงหายจากก๋านเจ็บไข้ได้ป่วย คือก๋านประชวร ก็มีสุขภาพก๋ายใจ๋แข็งแรงดุจดังเดิม หื้อมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา 120 ปี๋ เจริญ เจริญยิ่งยิ่งขึ้นไป เอา ต่อไปไหว้พระนะ ไหว้พระเหมือนเดิม ตั้งใจ๋เน่อ ไหว้กู้เจ๊า กล่าวกู้เจ๊า ต่อไปนี้หลังจากไหว้พระมีเรื่องจะอู้ฟัง แต่วงเล็บห้ามเจื้อ หื้อไปกึ๊ด อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สัง งฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะกินิ อะริยายะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เตสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง ม าหัตถกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจะวัชเชนะ โสตถิเตโหตุสัพพะทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวๆ บริเวณวัดหนองตองและใกล้เคียง บ่มีรายงานว่าฝนตกแม้แต่หยดเดียว นอกจากนั้น ลมก็มีเพียงแต่ลมหนาว หนาวปอทนได้นะ หนาวปอทนได้ อุณหภูมิปัจจุบันบ่าเดี่ยวนี้ 17 องศา 17 องศาเน่อ ในเฉพาะเขตหนองตองนี่นะ แต่ต๋ามบนดอยกา อย่างดอยถนนนี่คงต่ำกว่านี้ ปะป้อแม่ปี้น้อง แถวตำบลบ้านปง แม่ฮะ แล้วก็คีรีเขตหรือตุ้งปง ถามว่าหนาวก่อ เมื่อเจ๊าอุณหภูมิต่ำหน้อย 13 14 นี่เหรอ ต๋อนก๋างวันก็สูงอยู่ ก็เรียกว่าถ้าเข้าไปตางดอยก็อย่างนี้ อุณหภูมิจะลดลงต่ำหน้อย เหมือนดอยอินทนนท์เนาะ บางแห่งบางตี้ก็เต้าเดียวกั๋น บางตี้ก็สูงกว่า แล้วแต่เฮาอยู่ ณ สถานที่ใด อันนี้ก็เป๋นเรื่องของธรรมชาตินะ เรื่องของธรรมชาติ ป้อออกแม่ออกญาติโยม อาตมาภาพได้บอกว่าจะบอกอะหยังหื้อ แต่ห้ามเจื้อ เพราะพุทธเจ้าเปิ้นสอนบ่หื้อเฮาเจื้อง่าย ฟังแล้วใจ๊ปัญญาตึกต๋องดูก่อน นับได้นับเจื้อ บ่ว่าตุ๊เจ้าจะอู้ ใผจะอู้ก็ต๋าม คือมันมีเหตุก๋ารณ์น่าแปลกอยู่อย่างนึ่ง คืนเจ๊านะ ของวันตี้ 31 นะ สักตี 4 เนี่ย ก็มีคนบ้านมาฮ้อง ก็พอดีก็ก่ำลังจะออกรายก๋าน มาบอกว่าหันแสงอยู่บนหลังคาอาคารตี้ตุ๊ลุงอยู่เนี่ย เหมือนกับแสงของเศียรของพระเจ้า เศียรของพระเจ้า แล้วก็มีแสงปุ๊บปั๊บปุ๊บปั๊บบนหลังคา นอกนั้นมันก็จะมีเดือนและมีดาวมาอยู่ตรง เดือนกับดาว ดาวจะหมุนรอบเดือนได้สองสามรอบ ก็เลยดาวแก่นนั้นก็จะวิ่งไปอย่างเร็ว อาตมาก็ออกไปผ่อไปฮู้ไปหันกับญาติกับโยม ก็หันเป๋นเพียงแต่แสงปุ๊บปั๊บปุ๊บปั๊บนะ แล้วก็แสงตี้ปุ้งขึ้นไปนั้นเหมือนสารูปของพระพุทธเจ้า เหมือนเศียร อันเนี้ย คนบ้านห้า หกคนเจ็ดคนเปิ้นล่นมาบอก อาตมาก็เลยบอกโยมว่าห้ามเจื้อ ห้ามเจื้อ จะด้วยเหตุก๋ารณ์อย่างใดนั้นก็บ่ฮู้เนาะ แต่ห้ามเจื้อ อันนี้ก็เป๋นสิ่งตี้มาเล่าหื้อกั๋นฟังบ่ดายนะ เล่ากั๋นฟัง บ่มีเรื่องกรณีพิเศษอะหยังใดๆ ทั้งสิ้นน่ะนะ มันเป๋นเรื่องของธรรมดาธรรมชาติตี้มันเกิดขึ้น อย่างใดอย่างใดก็ต๋าม ขออนุโมทนาขอบใจ๋เน่อ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ไปสวัสดีปี๋ใหม่ตุ๊ลุงนี่หรอ ว่าหน่วยงาน ว่าศรัทธาญาติโยมไก๋ๆ บ่ว่าตังใต้ตังเหนือตกออก ต่างอำเภอต่างจังหวัดก็มี ส่วนมากก็จะถามอายุเนาะ ปี๋นี้หลวงปู่อายุเท่าไหร่ครับ ตอบ 78 ย่างเข้ามาแล้ว เขาก็ยกมือท่วมหัวเนาะ เพราะ 78 ย่างแล้วหรอ แล้วเดี๋ยวนี้บางคนก็มาทุกครั้ง บางคนก็เพิ่งมา บางคนก็มาสองสามครั้งละนะ ญาติโยมต้องขอขอบใจ๋นักๆ ตี้กึ๊ดตึงหากั๋นเน่อ ตี้กึ๊ดตึงหากั๋น อย่างวันนั้นแม่รุ่งอรุณ อุจเจริญ พร้อมกับลูกหลาน ได้เอาระฆังมาตาน เอาโภชนะอาหารมาตาน ต้องขอขอบใจ๋เป๋นอย่างมากเน่อ กับแม่รุ่งอรุณ อุจเจริญ บ้านอุโมงค์นะ ลูกหลานอยู่ตี้ปากคลองสารภีเนาะ ได้เอาระฆังมาตาน มาร่วมทำบุญหลายสิ่งหลายอย่าง ค่าน้ำค่าไฟ โต้ จับพอดีอะ ค่าไฟตั้งแต่ใจ๊มานี่เดือนเนี้ยยังแคนน้อย เสี้ยง 4,444 บาท 11 สตางค์ โอ้โห เดือนเนี้ยเสี้ยงน้อยกว่า เสี้ยงน้อยแต๊ๆ เสี้ยงน้อยไปเป๋นกึ่งปู้นน่ะ ก็เตื้อนี้ 7-8 ปัน 9 ปันป๋าย แมะหมื่น หมื่นป๋ายก็มีลูก อันนี้ 4,400 เนี่ย 44 บาท 11 สตางค์ โอ้ ซี้หมดพอฮะกะโยม อันนั้นแม่เขามาตาน ญาติโยมมาทำบุญ เอา กุ้มค่าไฟได้หื้อแสงสว่าง โตยได้แสงสว่างจากพระอาทิตย์พระจันทร์ จะกลมไปเนาะ แล้วก็เฮาก็ได้ใจ๊ไป เออ ขอบใจ๋ ขอบใจ๋เน่อ หิมากะคืน กึ๊ดอันใดขอโล่งอกโล่งใจ๋เน่อ เหมือนหื้อก๋าน หื้อแสงสว่างนะ อย่างตุ๊เจ้านั่งบรรยายธรรมอยู่บนเตียงเนี่ย ก็ต้องมีแสงสว่างลอ แสงแห่งไฟฟ้า ถ้ามืดตึ๊บตื้อนี่ก็มันจะบ่หันอย่างนั้นเนาะ นี่หันได้เพราะแสงไฟฟ้า เอาละ ญาติโยมมีหลายต้านหลายคน อย่างศรีมอน แสนหลี บ้านปะลานตุ้งต้อม อันนี้ก็มาร่วมโตย 200 ก๋องบุญก่อน ขออนุโมทนา ขออนุโมทนา และคุณชาย คุณมอน แล้วก็ลูกสมบูรณ์ บ้านน้ำแพร่ นี่ก็ 500 ก๋องบุญก่อนลอเนาะ ต้องขออนุโมทนาป้อบุญยืน แม่วีรพันธ์ สุจริต บ้านสันปูเลยหางดง 1,000 ก๋องบุญ คุณเอื้อมพร ปัญจชัยยา อันนี้กับปี้น้อง ก็ 500 ก๋องบุญ ขอบคุณนักๆ ขอบคุณหลายๆ ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ก็มีคนมาถามอาตมานะ ตึงวันนี้นะ ถามแล้วถามเล่า ถามเล่าถามแล้ว เรื่องกับกิ๋นกับว่าเนี่ยเนาะ วันนั้นเปิ้นเอาเนี่ย ขาหมูตุ๋นลอมาถวายนะ เปิ้นก็ถามว่า ตุ๊ลุงฉันก่อเจ้า ฉันเจก็ว่าฉันได้หมดเนาะ อาตมาก็เป๋นตุ๊เจ้าเนาะ ก็ตอบไปแบบตรงๆ ฉันได้หมด อันใดตี้ฉันได้ก็ฉัน อันใดฉันบ่ได้ก็บ่ฉัน อันใดเปิ้นห้ามบ่หื้อฉันก็ตึงบ่ฉัน ตึงบ่ดื่ม ตึงบ่กิ๋น ก็อู้ได้เต็มปาก บุหรี่นี่ไม่เคยแตะต้อง มึนเมาบ่เกยแตะต้องญาติโยม อันแตะนี่อาจจะมีเนาะ แต่เฮามาสูบโลกบุหรี่อะนะ ตั้งแต่เป๋นละอ่อนมาจ๋นเถิงอายุปูนนี้ แต่ว่าก็บ่ได้ฉันเจหยังนะ มีหยังก็ฉันอะ ตี้เปิ้นว่าห้ามฉันหมดอะ อย่างเนื้อทุกชนิดเนี่ย ก็เนื้อใดตี้เปิ้นบ่ห้าม อาตมาก็ฉัน เนื้อใดตี้เปิ้นห้ามต๋ามพระวินัยนั่นน่ะ เป๋นต้นว่าเนื้อจ๊างเนี่ย มันก็ตึงเขียมเนาะ บ่ออกไม่ออก เนื้อม้า อย่างตางเฮานี่ตึงมี เนื้อมนุษย์ เนื้อคน ใผจะไปกิ๋น เอา จะมีตุ๊เจ้าตี้ไหนฆ่าคนมากิ๋นจิ๊นคน เนื้องู อันนี้ก็บ่กิ๋น เนื้อหมา อันนี้ก็เปิ้นห้าม เนื้อสิงโต เนื้อหมี เสือดาว เสือโคร่ง เสือเหลือง เนื้อเสือเหลืองอย่าไปว่าเป๋นเนื้อตุ๊เจ้านะ เสือเหลืองเนี่ย เนื้อ 10 อย่างเนี่ยญาติโยม ตี้เปิ้นห้ามฉันนะ เปิ้นห้ามฉัน นอกจากนั้นก็บ่ได้ห้าม บ่ได้บ่งไว้ อย่างญาติโยมเอาแก๋งป๋ากา ผัดปู๋กา อันนั้นอันนี้มาตาน หนนึ่งจิ๊นไก่กา อาตมาก็ฉัน แต่ว่าเปิ้นก็บอกว่าบางสิ่งบางอย่างเฮาก็บ่ฮู้ เฮาก็บ่หัน ว่าเปิ้นเอามาจากตี้ไหน ส่วนมากก็ซื้อจากตลาดมา ส่วนมากก็มาเยียะมาทำคนเดียว ถ้ามันมีส่วนร่วมด้วยกั๋นนะ ก็คงจะผิดด้วยกั๋นไป ยังมีครั้งนึ่ง ญาติโยม โยมเปิ้นได้ป๋าลิมกับป๋าเสด็จ ตี้นอกปู้นน่ะ ตี้สถานศึกษาธรรมปฏิบัติธรรม เพราะปล่อยป๋าตี้หั้น แต่ทีนี้ก็สูบน้ำออก เพราะก่อนนี้น้ำท่วมกำละ ป๋าออกไปได้ค่าเสี้ยง แล้วก็สูบน้ำออก เพราะจะปรับปรุงแก้ไข หื้อมันแห้งแล้วก็จะปรับปรุงแก้ไข เขาก็ได้ป๋า เอามาขังไว้ตี้มะอง อาตมาออกไป ตุ๊ลุง ตุ๊ลุง อันจะกิ๋นป๋าจี่ก่อ อี้โล เอาว่าก็มักเหมือนกั๋นนะ กิ๋นเหมือนกั๋นนะ ถ้ามี เปิดฝาหม้อมา ป๋าดิ้นขวัด ขวัด ขวัด ปอด เอ้า โยม จะเอาไปจี่ไปหื้ออาตมาเน่อ บ่เอา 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 มันฮู้ มันบอกหื้อเฮาอย่างก่อนน่ะ แม่นก่อ ถ้าเปิ้นบ่บอกเนี่ย ญาติโยม ตกแหมเจ๊ามา เปิ้นจี่ เปิ้นปิ้ง เปิ้นแก๋งไปส่ง เฮาก็บ่ฮู้ เฮาก็บ่หัน อันนี้หันแล้วก็เลยบอกว่า โยม อย่านะ อย่าเด็ดขาด เอาไปคืนตี้เก่าเหียเน่อ เอียกะ ฉะนั้นญาติโยม เราไม่รู้ เราไม่เห็น เราไม่ทราบ ฉันก็ไม่เป็นไร อันนี้ก็ขอตอบข้อข้องใจ๋ตี้ญาติโยมเปิ้นข้องใจ๋ เปิ้นก็ถามมา เปิ้นว่าจะรอฟังเมื่อเจ๊า ตี๋ 5 ตี้หลวงปู่จัดรายก๋านนะ แล้วก็ตอบกั๋นไปตรงๆ บ่จุบ่หลอกบ่ลวงกั๋นนะ กิ๋นก็ว่ากิ๋น บ่กิ๋นก็ว่าบ่กิ๋น แต่จะกิ๋นจะฉัน สิ่งตี้มันบ่ผิดนะ สิ่งตี้มันบ่ผิด อันใดผิด เฮาก็ตึงบ่กิ๋น แล้วคนบ่กิ๋นก็ขอสาธุอนุโมทนาเป๋นอย่างมาก แต่ว่าจะไปสร้างบาปสร้างกรรม ไปว่าคนนั้นไปว่าคนนี้ กับผมนี่ฉันเจมาตลอดชีวิต ข้าเจ้ากิ๋นเจมาตลอดชีวิต ขอตุ๊ขอลอ พอคนนั้นลอ เขานี่เป๋นยักษ์เป๋นมาร กิ๋นจิ๊นกิ๋นอะหยัง บ่ต้องไปว่าหื้อเปิ้น จะไปสร้างบาปสร้างกรรม จิตวจีกรรม และจิตใจ๋มโนกรรม กึ๊ดในตางตี้บ่ดี ระวังนะ เฮาปฏิบัติได้ดีแล้วจะไปตกอย่างง่ายอย่างดายนะ อันนี้ตุ๊เจ้าฝากไว้เน่อ เอาละ ญาติโยม ปี๋ใหม่นี้ กึ๊ดสิ่งใดก็สมปรารถนาสิ่งนั้นเน่อ เอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะตี้เปิ้งเน่อ เอาคุณป้อคุณแม่เป๋นตี้เปิ้งตี้อิง เอาคุณครูบาอาจ๋ารย์เป๋นตี้เปิ้งตี้อิงเน่อ นึกเถิงพระคุณของต้านตังหลายเหล่านี้ แล้วญาติโยมก็จะ